หน้าออกพรรษาวันแรม 1 ค่ำเดือน 11 พระพุทธองค์จั่งได้เสด็จลงสู่โลกมนุษย์ ทางบันไดแก้วมณี และก็ทรงเปล่งพระฉัพพรรณรังสีสว่างไสวเรืองรองไปทั่วทั้งโลกธาตุ แล้วเกิดสิ่งอัศจรรย์ขึ้น คือท่านเปิดโลกทั้งสามนะครับ เกิดสิ่งอัศจรรย์ขึ้น คือการเปิดโลกทั้งสาม ให้เห็นกันถึงในเวลาเดียวกัน คือสวรรค์ มนุษย์ นรก เห็นกันทั้งหมด เทวดา มนุษย์ สัตว์นรก สัตว์เดรัจฉาน เปรต อสุรกาย ต่างเห็นกัน ด้วยตาเนื้อ เห็นกันเบิด เป็นอัศจรรย์ด้วยพุทธานุภาพของพุทธเจ้า เมื่ออัศจรรย์ด้วยอานุภาพเนี่ย เมื่อเห็นความอัศจรรย์นั้น ต่างเกิดมหาปีติ ความอิ่มเอิบใจ พากันตั้งหน้าตั้งตา ความปรารถนาที่จะเป็นพระสัมมาสัมพุทธเจ้า ในอนาคตกาลในภายเบื้องหน้า เพราะว่าเห็นพุทธานุภาพนั้น แม้แต่มดซึ่งเป็นสัตว์เดรัจฉาน ยังมีความรู้สึกนึกคิดที่สิปรารถนาเป็นพุทธเจ้าได้คือกัน มื้อนั้นจึงเอิ้นว่าวันพระพุทธเจ้าเปิดโลก นี่ เอิ้นว่าวันพระพุทธเจ้าเปิดโลก สวรรค์มีอยู่ สวรรค์ชั้นที่ 6 เพิ่นบอกว่า สวรรค์มีทั้งหมดหกชั้น มีชั้นที่ 1 ก็คือจาตุมมหาราชิกา อันนี้คือชั้นที่ 1 เป็นที่อยู่ของเทพยดาชาวฟ้าชาวสวรรค์ มีท้าวมหาราชสี่พระองค์เด้อ เพิ่นปกครอง คือท้าวธตรัฐะมหาราช ท้าววิรูวหก ท้าววิรูหกมหาราช ท้าววิรูปักษ์มหาราช ท้าวเวสสุวรรณมหาราช อายุ 500 ปีทิพย์ 9 ล้านปีมนุษย์ บุพกรรมเมื่อเป็นมนุษย์ คนนี้ชอบทำความดี สันโดษยินดีแต่ของตน และก็ชักชวนให้ผู้อื่นประกอบการกุศล คือเว้าง่ายว่าคนคนนี้ชอบให้ทาน ในการให้ทานเป็นผู้มีความหวังให้ทาน ให้ทาน ความหวังให้ทาน อายุมีจิตผูกพัน ก็เลยมีจิตผูกพัน ให้ทานนี่มีจิตผูกพันในผลแห่งทาน แล้วก็ให้ทาน มุ่งการสั่งสมการให้ทาน ให้ทานด้วยความคิดว่า เฮาตายไปแล้วสิได้เสวยผลแห่งทานนี้ แล้วก็เป็นผู้มีศีล หรือหยังเป็นต้น นี่คือสวรรค์ชั้นมหาราชิกาชั้นที่ 1 ที่คนที่ไปเกิด คือคนชอบให้ทาน เพิ่นเลยยกประเด็นตัวนี้มาให้ฟัง สวรรค์ชั้นที่ 2 คือชั้นใด ชั้นดาวดึงส์ ดาวดึงส์ ที่เอิ้นว่าไตรตึงหรือดาวดึงส์ เป็นเมืองใหญ่มี 1,000 ประตู มีพระเกศจุฬามณีเจดีย์ มีไม้ทิพย์ ชื่อปาริชาติกัลปพฤกษ์ โยมที่บ่เคยฟัง ฟังเด้อ มันสิได้รู้จักไว้ สมเด็จพระอมรินทราธิ